หลายหน่วยมาก อยู่เทิงหลังคาเถียง เป็น 10 พุ้นมั้งหนูว่า กี้ กี้ มานับแหน่นี่ จักหน่วยเคียเดียวนี่ กี้ นับให้แหน่ One, two, three, four, five, six, seven, eight, nine, 10, 11 มีคนมาขโมยบักฟักบักแตงเรา เอาไปขายแล้วว่า อันนี้มันรูดอันนี้ เครือมันอันนี้แล้ว เออ เขาเอิ้นเครือมันตาย มันตายแล้ว เครือมัน เฮาต้องเก็บให้หมด แต่ว่าหน่วยนั้นหน่วยน้อยๆนะ หน่วยน้อยต้องเอาไป หน่วยน้อยๆก็เฮ็ดเป็นอ่อน มันก็กินได้คือกัน มันเป็นหยังมันแก่ตัว มาสิแก่ บ่ ผุนหน่วยใหญ่มันอีหลี ผุนมึงไง บ่ตรงหม่อง นั่น ไปเก็บ อันใด นั่นล่ะ มันเครือมันตายแล้ว อันนี้เอาไว้ให้มันแก่ เอาไว้สองหน่วยก็พอแล้ว ไว้เฮ็ดแนว บ่ต้องเอาหลาย ม่วนหน่วยน้อยๆอ่อนๆนี่ก็เอาไปได้ เขาก็ไปต้มกิน แก่ต้มหนึ่ง เฮือนน้อยเขาก็เอาหน่วยเดียวตัวน อยากกินสับปะรดจังเลยอ่ะ มันบอกให้มันไปเที่ยว เที่ยวไส มันเหมิดใหญ่แล้วล่ะ เครือมันแห้งแล้ว ยังวะ เอาไปหั่นแล้วเอาไปทาแกงกินเองเฮา อันนี้มันคนละพันธุ์เหรอ คนละพันธุ์ เอาอยู่บ่ เอาไว้ถ้าเฮ็ดแนว บ่ต้องเอา แต่ว่ามันแห้งหมดแล้วเด้อ เออ ก็สิเฮ็ดแนว ก็ให้มันแห้งตัวนเนาะ เอามันเขียวน่ะ เอาไปเฮ็ดหยัง มันแก่บ่แก่ บ่แก่ก็กินได้ เขาก็กินได้ทั้งแก่ทั้งอ่อนนั่นแหละ เครือมันแห้งเหมิดแล้ว เห็นบ่ มันเหี่ยวเหมิดแล้ว แก่มันก็ออก เอาม่วนจนแก่ ปลาไน ปลาไน ใช่ ปลาไนมันมีสองสีนะ มีสีส้มกับสีดำ ปลาธรรมชาติ มันเฮ็ดน้ำกินบ่ได้นี่ น้ำหวาน กั้งมันหลาย ลุงว่ามันขม มันสิกินหมดล่ะ คันบ่ไปปล่อยไว้ ปลาก็จะใส่แต่ปลานิลนี่ก็พอ ขนาดนั้นนี่แต่ว่าจะเอาปลานิลก่อน ปลาน้อยที่เลี้ยงบ่ทันใหญ่ อยากกินก่อน จะน้อยจะใหญ่เราก็กินได้นะคะ มีเนื้อเหมือนกันนะ เนื้อสูง ปิ้ง เอามาปิ้งมาแม่ ปิ้งที่ละตีละ เอ้า หม้อเท่าปลาอยู่ เอาสิต้มใส่นี้เลย เอาหยังบ่ ว้าว ว้าว ปลาเมา นี่ มา มีแต่แนวกินค่ะ มีแต่แนวกิน มาเรื่อง